హలో అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు మై ఛానల్ క్యూట్ బబ్లీ కుకింగ్ వ్లాగ్స్ అండ్ టిప్స్. ఈరోజు స్వీట్ కార్న్ దోశ టేస్టీగా ఎలా చేసుకోవాలో చూపిస్తాను, చాలా ఫాస్ట్గా. ఇదైతే మా వాళ్ళకి చాలా ఇష్టం అండి. ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. దానికోసం ఒక స్వీట్ కార్న్ తీసుకొని ఒలుచుకొని పెట్టుకోవాలి. ఆ తర్వాత ఇవి మరింత టేస్ట్ రావాలంటే కొద్దిగా పెసరపప్పు నానబెట్టేసి వేసుకోవాలండి, చాలా బాగుంటుంది. వీటన్నిటిని మిక్స్ జార్లో వేసుకొని పప్పు, మొక్కజొన్నలు, అలాగే 2-3 పచ్చిమిర్చిని తగినంత ఉప్పు వేసుకొని గ్రైండ్ చేసుకోవాలి. అలాగే ఇష్టమైతే సాఫ్ట్గా రావాలనుకుంటే దోశ పిండిని కూడా 2 చెంచాలు యాడ్ చేసి తీసుకోవాలి. తర్వాత స్టవ్ పై ప్యాన్ పెట్టుకొని దాని మీద ఆయిల్ అప్లై చేసి, నేను ఇక్కడ ఆయిల్ వేసి వాటర్ చల్లుతున్నాను, ఎందుకంటే ఫాస్ట్గా ఆయిల్ అంతా స్ప్రెడ్ అవుతుందని. ఆ తర్వాత 1 చెంచా వరకు పిండిని తీసుకొని పెనంపై దోశలా వేసుకోవాలి. ఇష్టమైతే ఆనియన్స్ వేసుకోవచ్చు, ఆలు కుర్మా కూడా వేసుకోవచ్చు. దాని తర్వాత కొద్దిగా మిర్చి పౌడర్ స్ప్రెడ్ చేసి ఆయిల్ వేసుకొని ఒక 2 నిమిషాలు ఉంచి తీసేయాలి. దోశ టేస్ట్ అయితే చాలా బాగుంటుందండి. మీరు కూడా ట్రై చేసి చూడండి, మీకు కూడా ఖచ్చితంగా నచ్చుతుంది. అలాగే మరొక దోశ వేసి చూపిస్తాను. దీంట్లో ఓన్లీ మిర్చి పౌడర్ మాత్రమే యాడ్ చేస్తున్నాను, ఆనియన్స్ వేయకుండా. ఎలా వేసినా కూడా టేస్ట్ అయితే బాగుంటుంది. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.